బీఆర్ఎస్ పార్టీ తన పేరులోని తెలంగాణ పదాన్ని తొలగించిందని, తెలంగాణ అస్తిత్వాన్ని కాపాడేందుకే కవిత తెలంగాణ రక్షణ సేన పార్టీని ఏర్పాటు చేశారని టీఆర్ఎస్ రాష్ట్ర నాయకులు లోక రవిచంద్ర, సిద్దిపేట జిల్లా ఇన్ఛార్జ్ కొట్టాలి యాదగిరి అన్నారు. సిద్దిపేట జిల్లా కేంద్రంలోని ప్రెస్ క్లబ్లో నిర్వహించిన మీడియా సమావేశంలో వారు మాట్లాడారు. తెలంగాణలో కొత్త రాజకీయ ఒరవడి తీసుకురావాలనే లక్ష్యంతో కవిత పార్టీని స్థాపించారని తెలిపారు. పార్టీ ఆవిర్భావానికి వేలాది మంది ప్రజలు ఆశీర్వదించారని చెప్పారు. మే 20 నుంచి రాష్ట్ర వ్యాప్తంగా అన్ని నియోజకవర్గాల్లో జెండా పండుగ కార్యక్రమాలు నిర్వహిస్తున్నామని తెలిపారు. జూన్ మొదటి వారంలో సిద్దిపేటలో భారీ స్థాయిలో టీఆర్ఎస్ జెండా పండుగ నిర్వహించనున్నట్లు తెలిపారు. ఈ కార్యక్రమానికి కవిత హాజరవుతారని వెల్లడించారు. ప్రజలు పెద్ద సంఖ్యలో పాల్గొని కార్యక్రమాన్ని విజయవంతం చేయాలని పిలుపునిచ్చారు. ఎందుకంటే సిద్దిపేట మాకు ఇంపార్టెంట్ ఉన్న సిచ్యువేషన్ టీఆర్ఎస్లో ఇప్పుడు జెండా గద్దెల కార్యక్రమం స్టార్ట్ చేసినాం. 20 తారీఖు టు 20 తారీఖు జెండా పండుగ జరగబోతుంది. దాంట్లో రాష్ట్రమంతా సిద్దిపేట వైపు చూసేలా జెండా పండుగ ఒక ప్రపంచంలా చేసుకోవడానికి మా చీఫ్ కవిత గారిని పిలవడానికి మేము ఇక్కడ ఒక కార్యక్రమం పెట్టుకోవడం జరిగింది. ఇప్పుడు దీనికి ఈ సభకు ఉద్దేశించి మా స్టేట్ లీడర్లు అందరూ మా పెద్దలు వచ్చారు. ధన్యవాదాలు తెలియజేసుకుంటున్నాం. జెండా కార్యక్రమం వచ్చేసి నెక్స్ట్ మంత్ అక్కగారి టైం తీసుకొని చాలా పెద్ద ఎత్తున జెండా కార్యక్రమం నిర్వహిస్తామని. సిద్దిపేట పాత బస్ స్టాండ్ బీఆర్ఎస్ గద్దె పక్కకే మా జెండా ఉంటుంది. అదే మా లొకేషన్ కూడా, దానికోసం పర్మిషన్ కూడా మాకు. మరి జెండా పండుగ జరుపుకుంటున్న క్రమంలో మరి ఈరోజు మేము సిద్దిపేటలో మరి ఇక్కడ ఇట్లా పెద్ద ఎత్తున జెండా పండుగ జరుపుకుంటాం. ఇక్కడ ఇట్లా మా వ్యవస్థాపక అధ్యక్షురాలు గౌరవనీయులు కల్వకుంట్ల కవితక్క గారు హాజరై ఇక్కడ జెండా ఆవిష్కరణ జరపాలన్న ఉద్దేశంతో మేమున్నాం. ఆ జెండా పండుగ నిజంగా ఈ రాష్ట్రం మొత్తం సిద్దిపేట వైపు చూసేట్టుగా అద్భుతమైన జెండా కార్యక్రమాన్ని చేస్తాం. మనకి ఇట్లా ఈ సందర్భంగా చేసుకుంటాం. మరి ఈరోజు మీ అందరికీ తెలుసు రాష్ట్ర రాజకీయాలలో మరి ఏ పార్టీ ఇట్లా ప్రతిపక్షం వహిస్తుంది. అలాంటి క్రమంలో ప్రజల నుండి ప్రజా ఆకాంక్షనే పార్టీ ఆకాంక్షగా తీసుకొని మరి ఈ పార్టీ మీ ముందరకు వచ్చిన విషయం తెలుసు.